가장 큰 변경점이라고 생각하는 게 시스템 사운드가 바뀌었습니다. 일단 기본적으로 터치할 때가 다 바뀌었다 보니까 확실히 새로운 폰을 만지는 느낌? 그게 들고 있어요. 원 UI 6랑 비교하게 되면은 요런 느낌의 소리였지만 조금 더 딱딱거리는 요런 느낌으로 소리가 바뀌게 된 거죠. 그 다음에 잠금 시의 소리는 이렇습니다. 요 정도의 소리 느낌이라고 보시면 되고요. 원래는 이랬죠. 소리 모드 바꿀 때도 사운드가 바뀌었죠. 약간 닌텐도스러운 그런 느낌의 또롱 하는 느낌으로 바뀌었습니다. 원래 소리는 이랬죠.